네, 3차 메뉴 만들기 한번 해볼게요. 잠시만요. 자, 3차 메뉴 만들기 한번 해보겠습니다. 내비점 메뉴 박스 1 ul li 4 이렇게 하면 엘리먼트 몇 개 만들어질까요? 내비 하나, ul 하나, li 4개 이렇게 만들어지겠죠. 그 밑에 a href는 샵, 네, 그 다음에 1차 메뉴 아이템. 이렇게 하면 딱 1차 메뉴에 관련된 마크업만 한 거고요. 거기다가 더하기 해서, 자, 요거를 복사할 거예요. 복사 붙여넣기, 또 복사 붙여넣기 해서 요것만 1, 2, 3으로 바꿔주시면 돼요. 자, 그럼 이렇게 됐죠. 자, 여기서 가장 먼저 하셔야 되는 게 뭐냐면은 서브 메뉴를 숨겨야 됩니다. 메뉴 박스 1 밑에 있는 ul, 자, 여기 해볼게요. 픽셀 솔리드 레드, 이게 하나라는 거 아시겠죠? 여기다가 여러분이 띄어쓰기 이렇게 해보면 그 추상적으로 여러분이 머릿속으로 생각하는 개념을 눈으로 볼 수 있어요. 일단 몇 개요? 하나, 둘, 셋, 넷, 5개. 그러니까 총 20개죠? 20개가 어떻게 된다? 디스플레이 넌이 된다. 그 다음에 보더 10픽셀 솔리드 그린을 해볼게요. 얘네들에다가, 자, 마우스를 올리면은 그 밑에 있는 UL이 어떻게 된다? 디스플레이 다시 블럭이 된다. 이렇게 하면 이렇게 되죠. 그 다음에 여기다 마우스 올리면 3차가 나와야 되는데 왜 안 나와요? 요것 때문에 안 나오는 거죠. 그래서 요것만 딱 끊어주면은 이렇게 이런 식으로 이렇게. 자 시작해볼게요. 일단 요거부터 하시고, 요거부터 하는 게 좋아요. 그 다음에 맨 처음에 노멀라이즈 해야죠. 노멀라이즈 바디 ul li 마진 0 패딩 0 리스타일 넌, 그 다음에 a. 네, 됐어요. 그 다음 뭐다? 커스텀. 자, 여러분 얘가 뭐예요? 1차 메뉴죠? 한 개. 네, 백그라운드 컬러 샵 이렇게. 자, 무슨 생각이 들어요? 너비가 너무 넓다. 그러면 디스플레이 인라인 블럭. 그 다음 무슨 생각이 들죠? 가운데 정렬을 해야겠다. 그러면 이렇게. 자, 이제 또 무슨 생각이 들어요? 메뉴 수준에서는 다 된 것 같고, 메뉴 아이템들이 지금 뭐예요? 한 줄 한 줄 한 줄 한 줄 이렇게 나오죠? 한 줄에 4개가 나와야 되는데, 그럼 메뉴 아이템을 선택하는 거는 요거죠. 디스플레이 인라인 블럭. 네, 그 다음에 자, 여기 A 주변에 뭐가 있었으면 좋겠다? 패딩이 있었으면 좋겠다. 하지만 A는 디스플레이가 인라인이니까 패딩이 잘 안 먹죠? 그러니까 어떻게 해줘야 돼요? 디스플레이 블럭. 그 다음에 마우스 올리면 어떻게 돼야 되죠? 네. 이렇게 돼야 되죠. 자, 여기 양쪽에 살짝 둥그렇게 하고 싶어요. 여기다가 보더 레디우스 10픽셀 했더니, 자, 요건 상관없는데 여기에서 지금 동그란 효과가 묻히죠. 그래서 얘를 살짝 뽑아낼 거예요. 옆으로 이렇게 여백을 줘서. 자, 됐어요. 이제 무슨 생각이 들어야 돼요? 마우스 올렸는데 안 나오네? 그럼 마우스 올리면 나오게 하면 되잖아요. 여기서. 자, UL을 어떻게 한다? 디스플레이 블럭. 이러면 나오죠. 그런데 나중에 가서는 여러분, 어차피 이걸 이렇게 할 거란 말이에요. 그러면 처음부터 이렇게 하면 좋지 않냐? 이렇게 하면 안 돼요. 굉장히 여러분은 천천히 이걸 1차 메뉴 아이템이라고 생각하고서 급진적으로 전개하지 말고 지금은 천천히 하세요. 천천히. 네, 나중에 가서는 이걸 하겠지만 지금은 여러분 2차 메뉴밖에 없다고 생각하고 하는 거예요. 자, 2차 메뉴가 나오긴 나오는데 얘가 나옴으로 인해서 뭐예요? 주변에 민폐를 끼치잖아요. 그래서 나는 이 유령들을 어떻게 한다? 이 서브 메뉴들을 포지션 앱솔루트 유령화 시킨 상태에서 나타나고 사라지게 할 거예요.
자, 그러면 주변에 영향을 안 미치죠. 그 다음에 자, 1차 메뉴에는 지금 배경색이 들어있는데 2차 메뉴는 배경색이 없죠. 그럼 어떻게 된다? 찾아보는 거예요. 왜 1차 메뉴에만 배경색이 들어가 있죠? 잘 보니까 1차 메뉴에만 배경색을 줬죠. 그러면 일단 어떻게 해야 돼요? 분리라는 스킬을 써서 두 개를 분리를 합니다. 그 다음에 여기를 딱 끊어주시면은 1차든 2차든 3차든 다 들어가죠. 그 다음에 여러분이 유령화를 했으면 어떻게 해야 돼요? 포지셔닝을 해야죠. 자, 이렇게 했더니 뭐다? 얘네들이 여기 갇혔으면 좋겠는데 다 여기로 가 있잖아요. 그래서 저는 이제 얘를 가두려면은 어떤 판단이 들어야 되죠? 아, 여기를 릴러티브로 하면 되겠구나. 자, 여기서 포지션 릴러티브. 자, 여기도 마찬가지예요. 나중에 어차피 이거랑 분리해서 이렇게 할 거거든요. 네, 나중에 이렇게 할 거긴 한데 지금 당장 그렇게 하지 마세요. 한 번에 하지 말고 그냥 차근차근. 네, 일단은 이렇게 만족하세요. 자, 그럼 어떻게 돼요? 이제 각각 유령들이 갇혔죠. 그 상태에서 얘가 어떻게 돼야 되죠? 탑 50 하면은 이 유령의 집에서 위에서 50% 내려온 만큼 100. 그 다음에 지금 1차 메뉴 아이템 텍스트에는 여백도 들어갔는데 2차 메뉴 아이템 텍스트에는 안 들어가 있죠. 그 원인을 찾아보면은 원인이 나오겠죠. 여기 보시면은 이런 좋은 속성들이 지금 1차 메뉴만 독식하고 있잖아요. 1차 메뉴 아이템 텍스트만. 요거를 자, 요걸 끊으시는 분들이 있는데 이것도 되긴 되는데 아니에요. 끊을 수 있으면 여기부터 끊어야 돼요. 이렇게. 그 다음에 마우스 올렸을 때 색깔 변하는 것도 여기도 이렇게 딱 끊어주면 끝났죠. 자, 그런데 1차 메뉴 아이템에 마우스 올렸을 때 2차 메뉴 나오는데 왜 2차 메뉴 아이템에 마우스 올렸을 때는 3차 메뉴가 안 나오죠? 그것도 보는 거예요. 어떻게 돼 있어요? 오직 1차 메뉴에만 지금 적용돼 있죠. 이거를 또 어떻게 한다? 끊어주면 되는 거예요. 자, 그 다음에 잘 보시면 지금 얘에 관련된 메뉴가 지금 여기 있고요. 얘에 관련된 메뉴도 지금 여기 있고요. 얘에 관련된 메뉴도 여기 있어요. 1차 메뉴 아이템이 2차 메뉴를 가뒀듯이 이 3차 메뉴도 뭐예요? 저마다 자기 집에 여기에 갇혀야 된단 말이에요. 그런데 왜 지금 여기는 유령을 가두는데 얘는 유령을 못 가두죠? 잘 보면은 어떻게 돼 있다? 오직 1차 메뉴 아이템한테만 릴러티브가 걸려 있죠. 그럼 어떻게 해야 돼요? 이거를 분리라는 스킬을 써서 이렇게 하시고 여기를 어떻게 하면 돼요? 딱 끊으시면 되겠죠. 그러면은 각각의 3차 메뉴가 밑에 종속됩니다. 근데 밑에 나오는 게 아니라 어디 나와야 돼요? 그쵸? 자, 여기서 한번 3차 메뉴만 한번 선택해 볼게요. 3차 메뉴 선택하는 거는 잠깐만요. 여러분 이게 뭐죠? 이게 2, 3차 메뉴 한 번에 선택하는 거죠. UL 하면 뭐다? 3차 메뉴죠. 여기서 자, 레프트를 50%. 그러니까 얘 입장에서는 자기가 아는 세계가 여기서부터 여기까지인데 레프트 50이니까 뭐예요? 반만큼 밀려난 거죠. 근데 얘는 왜 이렇게 움츠려드는 걸까요? 생각을 해보세요. 얘가 아는 우주는 여기서부터 여기까지예요. 그러니까 얘는 웬만하면 안 나가려고 하는 겁니다. 그래도 우리의 명령을 거스를 수 없는 게 자, 60, 70, 80, 90, 100을 하면 어떻게 돼요? 빡 튀어나가는 거예요. 그쵸? 자, 여기서 여러분 두 가지 방법이 있는데 여기 2, 3차 메뉴에다가 너비를 100% 주면 돼요. 그러면은 자, 지금 이 유령한테 뭐다? 너비가 100% 걸렸고 얘네한테도 100, 그러니까 각각의 이 2, 3차 메뉴는 다 부모가 누구예요? 부모가 LI잖아요. 네, 다시 한번 얘 너비를 얘가 가져가고 또 여기 너비를 여기 3차 메뉴 얘가 가져가는 거예요. 이렇게 100%. 그러니까 뭔지 아시죠? 유령 입장에서 100%는 뭐예요? 자신을 감싸는 앱솔루트나 릴러티브 엘리먼트의 너비랑 같아지는 거예요. 네. 자, 이렇게 하셔도 되고 우리 예전에 이걸 배웠어요. 여기 모든 A에 대해서 절대 줄바꿈 금지를 배웠어요. 그게 뭐였죠? 화이트 스페이스 노 랩이에요. 이렇게 절대 줄바꿈 금지. 그 다음에 얘 같은 경우에는 탑 100%가 아니라 어떻게 돼야 된다? 올라와야죠. 탑 50으로 올리고 100으로 올리고. 애초에 얘가 왜 올라갔죠? 우리가 위에서 모든 서브 메뉴를 싸잡아서 이렇게 했잖아요. 이렇게 한 다음에 3차 메뉴만 살짝 다르게 해주는 거예요. 정확히 말하면 얘는 3차 메뉴가 아니라 뭐예요?
3차 메뉴 이상을 말하는 겁니다. 얘는 뭐예요? 2차 메뉴, 3차 메뉴 뿐만 아니라 나중에 4차 메뉴, 5차 메뉴까지 얘가 다 선택하는 거고요. 얘는 뭐예요? 그러니까 얘는 2차 메뉴 이상, 얘는 뭐예요? 3차 메뉴 이상이라는 뜻입니다. 자, 됐어요. 됐는데 그러면 뭐가 부족하다? 지금 공간이 좁을 때 3차 메뉴가 이쪽으로 튀어나가면 어떻게 돼요? 잘릴 거 아니에요, 그쵸? 얘만은 어떻게 된다? 이 3차 메뉴만은 좌측에 나오게 해야겠죠. 자, 그러면은 한번 해보겠습니다. 자, li에다가 보더 2픽셀 솔리드 레드를 할 거예요. 그러면 여러분 이게 뭐죠? 바로 나와야 돼요. 1차 메뉴 아이템이에요. 그 다음에 자, 라스트 차일드가 뭐예요? 얘죠. 자, 요 밑에 있는 UL이에요. 그럼 얘죠? 이게 뭐예요? 그쵸. 1차 가장 마지막에 있는 1차 메뉴 아이템의 자식인 2차 메뉴예요. 자, 여기다가 또 UL 하면 어떻게 돼요? 1차 메뉴 아이템에 속해 있는 3차 메뉴들은 기본적으로 얘네들이 왜 이렇게 돼 있죠? 기본적으로 얘네들은 뭐다? 레프트가 네 100%에 의해서 지금 이렇게 된 거예요. 나는 얘네들을 100% 준 적 없는데 라고 하시면 안 됩니다. 우리가 뭐 했죠? 위에서 3차 메뉴 싸잡아가지고 다 이렇게 했잖아요. 그래서 저는 자 이거를 라이트 100% 할 건데 이러면 문제가 됩니다. 레프트, 라이트가 이 상태에서 동시에 안 먹죠. 그럼 레프트는 풀어주고 라이트 0, 라이트 50% 하면 뭐예요? 이렇게 라이트 100% 하면은 이렇게 되겠죠. 자, 요거를 보더 없애면 이렇게 됐습니다. 이렇게 자, 이렇게 됐고요. 그 다음에 살짝 이거 좀 띄워볼게요. 메뉴 박스 이거 자, 여기서 재밌는 걸 하나 더 알려드릴게요. 자, 4차 메뉴까지 한번 해볼게요. 4차 메뉴 요거를 지우고 메뉴 박스 1 ul li 4 a href 샵 그 다음 뭐예요? 1차 메뉴 아이템. 자, 이거를 ul li 패턴을 복사 하시면 돼요. 자, 그 다음에 첫 번째 거는 1차, 두 번째 거는 2차, 세 번째 거는 3차, 네 번째 거는 4차. 탭 하면은 자, 4차 메뉴가 됐죠. 제가 CSS를 바꿔야 될까요? 그렇지 않아요. 왜냐? 제가 요거를 할 때 제가 3차 메뉴만 선택하려고 하면은 이렇게 하면 되겠죠. 요게 1차 메뉴죠. 1차 메뉴 이게 뭐예요? 1차 메뉴 아이템 2차 메뉴, 2차 메뉴 아이템, 3차 메뉴. 제가 만약에 얘를 이걸로 선택했으면 제가 4차 메뉴 따로 작업을 해줘야 되는데 제가 이렇게 했기 때문에 뭐예요? 3차든 4차든 5차든 다 얘로 커버가 되는 겁니다. 네. 그래서 자, 주의할 점이에요. 웬만하면 꺽쇠를 무조건 쓰세요. 무조건 자식 선택자를 쓰는데 정말 이유가 있으면 그때는 후손 선택자를 써도 됩니다. 잘 보세요. 잘 되죠? 자, 5차도 될까요? 당연히 되겠죠? 네, 여기까지.